이 포승을 좀 풀어다오. 숨을 쉴 수가 없어. 답답하다. 호랑이를 풀어줬다가 무슨 폭배를 당하려고? 같은 무장끼리 그만한 인정도 베풀진 못하라. 진공, 지금 심정이 어떤가? 싸움이 저 포로가 된 사람에게 작은 인정도 베풀지 않는 널 진작부터 알아봤었다. 네 밑에서 일을 하지 않은 게 지금 생각해도 괜찮다. 너무 타행스럽다. 그래서 선택한 주인이 여포 같은 머저리 같은 녀석이냐? 여포는 그래도 너보다는 훨씬 낫다. 너무 정직해. 눈앞에 있는 것밖에 보질 못해서 그렇지. 널 죽일 수도 있지만 옛정도 있고 하니 내 앞에 머리를 숙이기만 하면 목숨만은 살려주겠다. 용서를 빌어라. 쓸데없는 말 말고 어서 목을 베어라. 진심으로 하는 말이냐? 살려달라고 빌 줄 알았느냐? 조조, 부디 오래 살길 바란다. 진공! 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 나를 모욕하지 마라. 내게 용서를 빌란 말이야. 돌아와! 돌아와! 늦었다. 그만 가자. 아멘 이 놈! 이 놈 선수 폐어버려라! 대장군 나는 장군이 하라는 대로 다 하겠어 장군의 지혜와 내 용맹을 합치면 전하에 두려울 것이 뭐가 있겠어 목숨을 살려주시오 여포 목숨을 구걸하지 마라! 대장군답게 죽어라! 싫다! 난 죽지 않는다! 나는 영웅이다! 전하에 나만한 영웅이 어디에 있단 말이냐? 있으면 나와보라! 난 영웅이야! 여포! 그만! 수락! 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 제발! 여포를! 제발! 나는 영웅이다! 나는 영웅이야! 나는 영웅이다! 나는 영웅이야!